దేవుని వారలారా, దేవుని వాక్యము ఇలాగు సెలవిస్తూ ఉంది, వ్యభిచారిణులారా, ఈ లోక స్నేహము దేవునితో వైరమని మీరెరుగరా అని అంటూ ఉంది. ఎవరిని ఉద్దేశించి పరిశుద్ధాత్ముడు ఈ మాటలు వ్రాయిచున్నాడో చూద్దామా? దేవునితో ఒక అడుగు, అపవాదితో ఒక అడుగు వేయుచున్న వారిని గురించి, వ్యభిచారిణులారా, ఈ లోక స్నేహము దేవునితో వైరమని మీరెరుగరా అని వ్రాయించాడు. కాబట్టి ఎవడు ఈ లోకముతో స్నేహము చేయగురునో వాడు దేవునికి శత్రువగును. గనుక ద్విమనసుకులారా, మీ హృదయములను పరిశుద్ధపరచుకునడి. మీరు అవిశ్వాసులతో జోడుగా ఉండకుడి. నీతికి దుర్నీతితో ఏమి సాంగత్యము, వెలుగునకు చీకటితో ఏమి పొత్తు అని దేవుని వాక్యము హెచ్చరిస్తూ కనుక ఈ లోకముతో స్నేహము చేయక మన తండ్రి అయిన దేవునితో మాత్రమే స్నేహము చేయుదుముగాక. ఆమెన్, ఆమెన్, ఆమెన్.